अच्छी खाई सबो ताई लगा मोमो दे फर्स्ट पीस टेस्ट कर सबो दे सुपर आ सूप भी नगाए फाला जो क्या बात है, बहुत अच्छा है। চাইকিনা মদব কৰিবি ওচৰতে থাকিলেতো দিবলৈ থাকা আপোনাৰখন বি বেছি দূৰ দূৰতে চাই আছিলোঁ না এবাৰ চাইকিনা মদব কৰিবি দেই
লাস্ট পিস আছে, লুই মুই খাবলে ওলাই। চাহান সবকে থ্যাংক ইউ। আর নেক্সট টাইম মো ওসর আহিলে তো একলো দিন মোমো তো খাব দেই, তাই লাগা মোমো।